హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు ఒక అన్బాక్సింగ్ వీడియోతో మీ ముందుకు వచ్చానండి. ఏంటంటే ఎయిర్టైట్ కంటైనర్ నేను ఫ్లిప్కార్ట్ సూపర్ కాయిన్స్లో తీసుకున్నానండి. నాకైతే ఎయిర్టైట్ కంటైనర్స్ నాకు ఓన్లీ ₹1 నేను పే చేశానండి. నాకు సూపర్ కాయిన్స్ వచ్చేసి 699 ఉన్నాయండి. మనం ఓన్లీ ₹1 పే చేస్తే మనకు వచ్చేస్తాయండి. ఇక్కడ మనకు మ్యానుఫ్యాక్చర్ డేట్ అండ్ ప్రైస్, అలాగే మనం చూస్ చేసుకునే కలర్ ఇక్కడ ఇచ్చారండి, చూస్తున్నారు కదా. నేనైతే ఇక్కడ బ్లూ కలర్ పిక్ చేసుకున్నానండి. కలర్ అయితే చూస్తున్నారు కదా. మనకు 21 పీసెస్ వచ్చాయండి. 8 కంటైనర్స్ డిఫరెంట్ సైజెస్లో వచ్చాయండి. ఎవ్రీ సైజ్ మనకి ఒక 3 పీసెస్ అయితే వచ్చాయండి. చూస్తున్నారు కదా. నేనైతే ఫ్లిప్కార్ట్ సూపర్ కాయిన్స్లో తీసుకున్నానండి. నేను 699 సూపర్ కాయిన్స్ ప్లస్ ₹1 అండి. నేను ఓన్లీ ₹1 అయితే పే చేశాను. మనకు సూపర్ కాయిన్స్ ఉన్నాయి కాబట్టి ₹1కి 21 పీసెస్ వచ్చాయన్నట్టు. ప్రోడక్ట్ అయితే బాగుందండి. మాస్టర్ కుక్ ప్రోడక్ట్ వచ్చేసి మనకి 500 ml అండ్ 200 ml అలా అన్నీ డిఫరెంట్ సైజెస్లో అయితే మనకు వచ్చాయండి. మనకి ఫ్రిడ్జ్లో స్టోర్ చేసుకోవడానికి ఎయిర్టైట్ కంటైనర్స్ అనేవి చాలా బాగా యూజ్ అవుతాయి కదండి. ఫ్రెండ్స్, ఈ వీడియో మీకు యూజ్ అయినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ని ఫస్ట్ టైం కనుక చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలాగే ఫ్రెండ్స్, మీరు ఇచ్చే లైక్ అనేది మన వీడియో చాలామంది చూడడానికి అవకాశం అయితే చాలా ఉంటుందండి. ప్లీజ్ లైక్ చేయండి. అలాగే ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఫ్రెండ్స్, మనకి సూపర్ కాయిన్స్ అనేవి చాలా బాగా యూజ్ అవుతాయి. సూపర్ కాయిన్స్లో నేను ₹1 మాత్రమే పే చేశానండి. థ్యాంక్ యూ ఫ్రెండ్స్.